뛰어가. 아이고, 강 박사가 차 가지고 저쪽으로 간다고 해놓고 저기 끝에다가 우린 텐트를 쳐놨는데 차킬랑 가지고 왔어. 그래 어떻게 뛰어갔다 와야지. 지금 뛰어가고 있어요. 자, 강 박사 차가 어딨냐면은 안 보이죠. 아무튼 여기 있어. 여기. 아, 내가 얘기를 안 했구나. 우럭이다. 우럭 죽는 거 기다려. 야, 이거는 상추가 정말 크다. 좀 이쁘게 싸줘야 되는데 이렇게. 맛있어. 맛있어. 그냥 먹어 먹어. 어? 근데? 요놈 여치 일단 내가 오늘 살려서 보낸다. 우리 집에 오지마. 내가 이걸 강 박사한테 이걸 시켜야 되나 말아야 되나 겁나 고민이 되는데. 초고추장 찍어 먹으면 맛있어. 맛있어, 맛있어.
몇 메다인가 보자. 이게 250m네. 250m면 되네. 어? 요 정도는 가져야지. 그지? 이거 올라가. 가. 올라가. 15분 코스? 15분 코스인데 안 가면 아쉽잖아. 이제 정상 다 올라왔어요. 자, 앞에 보면 정자가 보이기 시작했습니다. 어이, 브라더. 저 앞에가 자월드네, 자월. 저 꾀레군이잖아. 어? 저기 꾀레군. 어디 있어? 저희 풍선 있는 데가 자월더라고? 이쪽 저쪽에. 어. 여기는 저거는 여긴 영종도 시한 거고. 어? 지금 영종도. 영종도가 어딘데? 구멍 있는 데가 이제 저쪽에. 아, 그래? 크게 83m를 잡아야 되네. 시킨 건데. 이게 여기 주변에 이 경관을 안 다져놨으면은 이 소나무 멋진 건 아닌데, 아무튼 잘 다져놔가지고 이게 좀 더 멋지게 보이는 거야. 널 먹어버릴 거다.